이것만 아시면 되게 쉽게 하실 수 있어요. 꼭 편집자 없이도 간단하게 할 수 있거든요. 예전에는 이런 게 너무 어려워가지고 편집자분께 부탁을 했었는데 AI 시대에 여러분들은 이제 그냥 할 수 있어요. 그냥. 우선 제가 요즘에 유튜브도 그렇지만은 강의 촬영하면서 편집 툴을 많이 쓰고 있는데요. 이번에 제가 클래스 101 강의를 몰아서 찍으면서 이 영상 편집에 대해서 약간 또 다른 느낌이에요. 그 전에는 뭐 캡컷도 쓰고 이거 부르거든요. 부르도 쓰고 비디오 스튜도 써요. 쇼츠 만들 때는 비디오 스튜가 제일 편하고 툴이 정해져 있어서 비디오 스튜가 엄청 편하거든요. 이거는 부르도 좀 비슷한 느낌이죠. 근데 제가 이번에 부르로 설명을 해드리려고 한 이유가 있어요. 편집할 때 제일 귀찮고 열받는 두 가지 포인트가 있거든요. 그 첫 번째가 숨 자르기예요. 숨. 내가 이야기를 하다가 멈췄어. 이 멈춘 부분이 지금 물음표예요. 물음표, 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 물음표. 이 물음표를 캡컷 같은 걸로 쓰면 다 하나하나 잘라서 지워야 된단 말이에요. 그리고 두 번째가 자막이죠. 자막. 자막은 캡컷도 자동 자막이 있어요. 근데 부르는 이 숨 자르기도 자동으로 해주고 자막도 자동으로 넣어줘요. 그래서 와, 이거 있으면 이제 유튜브 그냥 할 수 있겠다, 이런 자신감이 생겼습니다. 한번 하나씩 제가 눌러보면서 알려드릴게요. 일단 저는 이거 유료 버전 쓰고 있고요. 1년치 벌써 구독을 해놨어요. 한 달에 14,000원 정도를 기록하고 있습니다. 파일에 들어가셔서요, 새로 만들기 누르세요. 그리고 내가 촬영해놓은 강의 영상을 불러옵니다. 저는 두 개를 선택했거든요. 두 개를 선택해서 영상 불러오기를 해볼게요. 그러면 클립 나누기가 있어요. 여기서 글자 수를 조정할 수 있습니다. 나는 최대 뭐 22자 정도로 하겠다, 아니 더 길게 하겠다. 길게 하면은 한 줄에 들어갈 수 있는 텍스트가 길어지는 거고 편집이 좀 더 편해지겠죠. 그리고 확인을 눌러주세요. 그러면 저는 지금 527분을 썼다고 이야기하거든요. 이게 되게 사용시간이 길어요. 그래서 사용시간이 길다는 거는 이 부루에서 주는 한 달간 분석 분수가 되게 많습니다. 그래서 충분히 여유있게 쓰실 수가 있고요. 제가 527분치의 영상을 그 전에 이런 식으로 편집을 했다라고 이해하시면 되세요. 이렇게 영상이 뜨는데요. 자막을 일단 설정을 할 때 얘를 이렇게 눌러주시면 하나하나도 가능하지만 서식에서 보시면 이 위치를 조정할 수 있습니다. 아래로 내릴 수 있고요. 글씨 크기 줄일 수 있어요. 여기서 숫자를 뭐 90, 뭐 100 이렇게 선택하시면 되시고, 배경 색깔도 내가 원하는 색깔 선택하실 수 있고, 글씨도 마찬가지로 폰트 선택하실 수 있습니다. 그러면 이렇게 텍스트가 뜨잖아요. 그냥 이것만 해도 자막 괜찮은데 꼭 탈거는 하시고요. 여기서 정말 꿀팁, 아까 말씀드렸던 숨 자르기입니다. 숨 자르기. 편집에 들어가셔서 무음 구간 줄이기 들어가시고요. 여기서 0.2초, 그리고 음성 미인시 구간도 함께 줄이기를 해볼게요. 그러면 영상 길이가 그 전에는 14분 7초였는데 얘를 줄이니까 10분 29초로 줄여져요. 그래서 269개의 무음 구간 줄이기. 클릭하면 바로 무음 구간이 없어진 겁니다. 그래서 여기 아까 물음표 떠져 있었던 게 다 지워졌죠. 재생을 한번 해볼게요. 여기서 스페이스바 누르면 바로 틀어서 볼 수 있거든요. 새로운 친구 가로를 만들어 봤고요. 가로를 피규어로도 바꿔봤습니다. 하나만 바뀌어져 있어서 어떻게 했냐면 컨트롤 A에서 전체 선택하고요. 그 다음에 자막 다시 한 번 더 만져서 손 봤어요. 그러면 재생을 한번 해보는 겁니다. 새로운 친구 가로를 만들어 봤고요. 가로를 피규어로도. 근데 여기서 만약에 앞쪽에 이렇게 뭐 머리 만지는 모습이 이렇게 들어갔잖아요. 그러면은 여기서 스페이스바 넣고 엔터를 쳐요. 그리고 위에를 지웁니다. 여기서 체킹하고 삭제. 새로운 친구 가로를 만들어 봤고요. 가로를 피규어로도 바꿔봤습니다. 샵에 전시된 모습도 꽤나 그럴싸하죠. 그럼 앞쪽에 얘가 잘렸잖아요. 그럼 저는 이렇게 하고 그냥 이렇게 체킹하고 델리트 키 눌러서 삭제해요. 샵에 전시된 모습도 꽤나 그럴싸하죠. 마지막에 가로 친구 세로가 같이 짠 하는 모습까지 완성. 그리고 이런 소리가 안 지워졌잖아요. 클릭하는 거. 완성하고 엔터 누르고 그냥 여기 눌러서 또 삭제. 이렇게 해서 편집을 하는 거예요. 그리고 자막은 여기서 바로 추가해서 고칠 수 있거든요. 그리고 여기서 또 좋은 팁이 있어요. 잡음이 섞일 수 있잖아요. 녹음했던 게. 효과에 들어가시면요. 효과. 여기 잡음 제거란 게 있거든요. 이거 눌러주시면 기가 막힙니다. 바로 그 스스 하고 있었던 컴퓨터 돌아가는 소리일 거예요. 아니면 뒤에 선풍기 소리거나 에어컨 소리거나 그런 것들이 섞이기 마련인데 이 잡음 제거 눌러주시면은 그게 싹 없어지고 목소리만 살아납니다. 시간은 좀 걸리네요.
위에 것도 같이 한번 해볼게요. 위에 거는 짧아가지고. 옛날에는 이거 유튜브 편집하는 것도 너무 일이니까 사실 찍는 소스를 만드는 게 어려운 게 아니라 편집에 대한 부담이 너무 컸어요. 그 전에 편집자분이 너무 잘해주셨는데 그만두시면서 제 마음에 쏙 드는 그런 편집자 구하기가 힘들어가지고 그랬는데 이렇게 하니까 편집자 굳이 안 구해도 유튜브 계속 찍을 수 있겠다라는 자신감이 생기더라고요. 한번 보여드릴게요. 바로 나노바나나 구글에서 만들어졌다는 게 밝혀졌습니다. 이게 지금 영상에서 표현이 될지 모르겠는데 그 전보다 훨씬 더 깔끔해졌거든요. 그 소리 자체가. 잡음이 싹 사라졌어요. 그래서 다른 또 사이트에 들어가서 잡음 없애는 AI 쓰고 그럴 필요 없습니다. 바로 여기 효과에서 잡음 제거해버리시면 되거든요. 그리고 글씨 틀렸는지 이렇게 확인해 주시고 쭉 한번 들어보시면서 만약에 목소리가 좀 잘렸다. 그러면은 눌러주시고 여기에 상세 편집 있거든요. 거기서 이렇게 늘리면은 또 잘린 부분을 살릴 수가 있어요. 이게 지금 나노바나나거든요. 한번 볼게요. 지금 1위로 올라가 있잖아요. 이게 그전에는 네, 지금은 뭐 씹히는 게 없네요. 보통은 이렇게 하다가 갑자기 절어가지고 뒤에 내용이 뚝 잘리는 경우가 있어요. 그러니까 물음표 같은 걸로 표시되어 있던데 보통 그런 거는 누르셔가지고 여기 상세 편집에서 늘리면 된다. 아니면 너무 오랫동안 말이 안 들어가 있는데 안 잘렸다. 그러면은 오히려 또 반대로 이렇게 줄일 수도 있어요. 편집을 한번 이렇게 다 해주시고요. 쭉 탈구는 당연히 해주셔야겠죠? 하고 나서 이 내보내기 누르시면 됩니다. 영상 파일. 그래서 내보내기 진행하시면 파일로 바로 받아지고요. 저는 썸네일을 이렇게 제일 앞에 추가를 할 때는 클립 추가해가지고 여기 이미지 클립 추가를 하거든요. 그러면은 뭐 이런 이미지들도 있지만 당연히 제가 만든 이미지를 넣어야 될 거잖아요. 그래서 PC에서 불러오게 해서 최근에는 뭐 이런 거 만들어서 많이 넣었죠. 이런 이미지 귀엽죠? 이거 다 미리 캔버스에서 만든 이미지거든요. 그래서 이미지만 미리 캔버스에서 제작하시고 다운받으셔서 이렇게 시작하는 섹션에 넣어주시고 그게 5초거든요. 지금 여기 들어와 있는 게 5초 너무 길잖아요. 이렇게 지워주세요. 삭제한 다음에 여기서 저는 효과음도 좀 넣어줬어요. 삽입에 들어가셔서 효과음 있거든요. 여기서 뭐 이런 많은 효과음이 있어요. 띠링 뭐 이런 것도 있고 전 집중용 띵 이거를 넣어서 이렇게 띵 소리가 나고 시작하는 거예요. 많은 효과음이 있으니까 이 보라색은 이 띵 소리가 어디까지 가냐, 여음이 어디까지 가냐, 이 음량이 어디까지 가냐를 표시를 해주는 거거든요. 이렇게 편집 한번 해보시면 점점 편집의 달인이 됩니다. 그리고 저는 좀 집에서 찍다 보니까 어둡거든요. 또 여기에 그런 효과가 있더라고요. 필터. 이거 1번 누르면 좀 밝아져요. 이렇게 또 눌러가지고 원하는 거 선택하시면 되고. 오늘은 뭐 제가 제 모습을 크게 확대해서 안 해놨기 때문에 그냥 이렇게 해도 상관없을 것 같은데요. 인물이 크게 들어간다? 그러면은 좀 밝게 표시하는 게 좋고요. 이거는 뭘로 찍고 있냐? OBS로 찍고 있습니다. 보이시죠? 제 모습 안에 제가 들어가서 어지러운데 지금 여기 빨간색 부분이 웹캠이에요. 웹캠 크기를 왔다 갔다 해서 전환을 하면 바뀌어요. 이렇게 이런 식으로. 그리고 전 듀얼 모니터를 쓰고 있어서 이 웹캠이랑 OBS 편집 프로그램 자체를 오른쪽 모니터에 두고 왼쪽 모니터를 촬영하면서 진행을 하고 있습니다. 그러면 따로 제 인물 따고 이 화면 따고 합치는 과정을 생략해도 돼요. 그래서 웹캠으로 찍고 있고 화면은 OBS로 따고 있고 그게 동시에 OBS에 녹화가 되고 있고 카메라는 그냥 쿠팡에서 산 웹캠 쓰고 있고요. 마이크는 로데 거를 쓰고 있습니다. 그래서 꼭 이게 정답은 아니지만 저는 강의 영상이나 유튜브 영상을 촬영하고 있다는 거를 말씀드리고 싶었고 이제 앞으로 클래스 101 포함해서 많은 크리에이터 분들이 계시잖아요. 강의나 아니면 유튜브 영상 만드는 방법 여러 가지 해봤을 때 이게 제일 효율이 좋은 것 같아서 알려드리는 거니까요. 적용해보시고 도전해보시면 좋겠습니다. 이상 노마케터스 로마였습니다. 감사합니다.